วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ สำหรับลาวพัฒนานะครับ ลาวพัฒนานี่ก็สิมีทุกๆวันจันทร์ถึงวันศุกร์นะครับ จันทร์ อังคาร พุธ พฤหัส ศุกร์เด้อ ขอขอบพระคุณสมาชิกทุกท่านหลายๆครับ ที่แวะเข้ามาชมนะ มื้อนี้ก็เป็นวันที่ 28 นะครับเด้อ วันศุกร์เด้อ วันสุดท้ายแล้ว เสาร์อาทิตย์หยุด ลาวพัฒนา ไปพ้อกันใหม่กับวันจันทร์พุ้นล่ะนะครับ ขอขอบพระคุณสมาชิกทุกท่านนะครับ ที่แวะเข้ามาชมนะครับ โอ้ เมื่อวานเข้าคักเข้าแน่เนาะ โอ้ เข้าบนเข้าล่างเลย มาบนมาล่างเลยเมื่อวานนี่ ก็ขอแสดงความยินดีกับคนที่โชคดีเด้อ แล้วก็ขอขอบพระคุณหลายๆ สมาชิก คนที่ได้พออยู่พอกิน เพิ่นก็แบ่งปันน้ำใจมาให้ ผู้ละ 100 200 ผู้ละ 500 นะครับ ผู้ละ 1,000 ผู้ละ 1,000 แล้วแต่เด้อครับเด้อ บ่ได้บังคับเด้อ เพราะว่าอาจารย์ก็บ่ได้เล่น บ่ได้หยังนำดอก เพียงแต่ว่ามาลงให้ซื่อๆ บ่เคยเล่นเลข บ่เคยเล่นหยัง เพราะว่าดวงบ่มาทางนี้ โชคลาภบ่มาทางนี้ บ่มีทางโชคลาภทางนี้เลยล่ะ ต้องหาเงินโดยวิธีอื่น ประมาณนี้นะครับ ก็ขอบพระคุณหลายๆนะครับ มื้อนี้ก็ขอให้มาแบบเมื่อวานนี้อีกเนาะ ขอให้มาบนมาล่างอีกเด้อ มื้อนี้เด้อครับ ครับ ครับ อ่ะ มื้อนี้มาเบิ่งดูว่ามี อาจารย์สิมาขายหยังมัน มาขายปลาแดกบอง แจ่วแซ่บเด้อครับ ปลาร้านัวเด้อ แจ่วแซ่บปลาร้านัว สามารถสั่งซื้อได้ตามนี่เลยล่ะ เดี๋ยวจะให้เบิ่ง คลิกๆให้เบิ่งคร่าวๆเด้อครับเด้อ ปลาร้านัว สุกเด้อครับ แบบนี้สุกเด้อ เขาเฮ็ดแบบสุก เขาทำแบบสุกนะ เขาไม่ได้ทำแบบดิบนะ อาจารย์ก็กินเฉพาะแบบสุกนะ ไม่กินแบบดิบนะ กินแล้วมันสบายใจว่างั้นเถอะนะ ประมาณนี้นะครับ นี่ตำบักหุ่ง อันนี้ปลาร้านะครับ อ๋อ นี่นะครับ ปลาร้าสูตรสำหรับส้มตำนะครับ ปลาร้าปลาซิวเด้อ โอ้ เป็นตาแซ่บแท้ เห็นแล้วน้ำลายไหลเลย ประมาณนี้ สั่งซื้อได้เด้อครับเด้อ สั่งซื้อได้ตามนี้นะ บ่แม่นแจ่วบองเด้ อันนี้ปลาร้าเด้ ปลาร้าปลาซิว ประมาณนี้นะครับ ครับ สามารถสั่งซื้อได้ สำหรับร้านตำบักหุ่ง ร้านขายอาหารอีสานนี่ก็สั่งซื้อมาเป็นแพ็ค เป็นโล เป็นไห เป็นหยังได้เลยนะครับเนาะ ครับ อ่ะ มาเบิ่งเลขเฮาบัดนี้ว่ามีอิหยังแหน่ครับ มาเบิ่งเลขเฮาเนาะครับเนาะ ครับ มันมีอะไรบ้างนะครับ อ่ะ มาเบิ่งเลยบัดนี้ เตรียมกระดาษปากกาดีกว่า 1 กับ 2 นะครับ มื้อนี้เลขต่ำเด้อ เลขต่ำก็คู่กับเลขสูงคือเก่านั่นแหละ 1661 1771 เลขสำนักใดมีชน 6 7 8 9 0 จังซี้ เลขใดเลขหนึ่งก็เอาไปเล่นเลยเด้อครับเด้อ เอาไปได้เลยครับ เอาไปใส่เลย คันมันมักหว่า คันมันบ่มักก็บ่เป็นหยัง ประมาณนี้นะครับ 1661 1771 1881 1991 1001 ระวังเบิ้ลเด้อ เลขลาวนี่คือมาแปลกๆ 1122 12 นำ คันมันเบิ้ลทางนี้ก็สิเป็น 77 88 99 ล่ะ ประมาณนี้นะครับ 77 88 99 นะครับ โอเค โอเค ส่ำนี้ก่อนเนาะ ขอบพระคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดีนะครับเด้อ ขอบพระคุณหลายๆนะครับเด้อ เมื่อวานสมาชิกโอนเงินมาให้ ก็โอเค พอสมควรอยู่ ผู้ละ 100 200 ผู้ละ 50 บาท ผู้ลางคนก็มีน้ำใจอ่ะ มีหน่อยๆก็ยังโอนมาให้อยู่ โอนมาให้ 20 30 บาทอยู่ 50 บาทอยู่ ขอบพระคุณหลายๆครับ ขอให้โชคดี เฮงๆอีกเด้อ มื้อนี้มาบนมาล่างอีกเด้อครับเด้อ เฮงๆเฮงๆเด้อครับเด้อ เฮงๆเฮงๆนะ เฮงๆเฮงๆ เฮงๆเฮงๆครับ สวัสดีครับ